안녕하세요. 오늘은 기침 가래에 많이 있는 사람이 예방 방법입니다. 모든 분 한번 여기 가르비뼈 이렇게 만져보세요. 가르비뼈에 노폐물을 많이 있는 분, 여기 많이 있는 분 기침 가래가 나옵니다. 한번 이렇게 만져보세요. 만지면 굉장히 아픈 장소가 있습니다. 이렇게 만져도 되고, 그리고 이렇게 뼈가 이렇게 있는데 여기 이렇게 만져도 되고, 이쪽에도 이렇게 만져도 되고, 아픈 자리가 여기 만졌는데 아프다 라고 하면 아픈 장소 살살살살 만져가지고 많이 부드러워질 때까지, 안 아파질 때까지 이렇게 한번 만져보세요. 여기가 많이 부드러워지면 여기서 쭉 연결을 하는 장소, 혈액순환 많이 좋아지면 기침 가래가 없어집니다.